Chapter 12. Περὶ δὲ τῶν πνευματικῶν, ἀδελφοί, οὐ θέλω ὑμᾶς ἀγνοεῖν. Οἴδετε ὅτι ὅτε ἔθνε ἔτε πρὸς τὰ εἴδωλα τὰ ἄφωνα ὡς ἂν ἤγεσθε ἀπαγόμενοι. Διὰ γνωρίζω ὑμῖν ὅτι οὐδεὶς ἐν πνεύματι Θεοῦ λαλῶν λέγει ἀνάθημα Ἰησοῦν, καὶ οὐδεὶς δύναται εἶπεῖν Κύριον Ἰησοῦν, εἰ μὴ ἐν Πνεύματι Ἁγίῳ. Διαίρεσις δὲ χαρισμάτων εἰσιν, τὸ δὲ αὕτο Πνεῦμα. Καὶ διαίρεσις διακονιῶν εἰσιν, καὶ ὁ αὐτὸς Κύριος. Καὶ διαίρεσις ἐνεργημάτων εἰσιν, ὁ δὲ αὐτός ἐστιν Θεός, ὁ ἐνεργῶν τὰ πάντα ἐν πᾶσιν. Ἑκαστόδε δίδοται ἡ φανέρωσις τοῦ Πνεύματος πρὸς τὸ συμφέρον. Ὁμὴν γὰρ διὰ τοῦ Πνεύματος δίδοται λόγος σοφίας, ἀλλῷ δὲ λόγος γνώσεως κατὰ τὸ αὐτὸ Πνεῦμα. Ἑτερῷ δὲ πίστις ἐν τῷ αὐτῷ Πνεύματι, ἀλλῷ δὲ χαρίσματα ἰαμάτων ἐν τῷ αὐτῷ Πνεύματι, ἀλλῷ δὲ ἐνεργήματα δυνάμεων, ἀλλῷ δὲ προφητεία, ἀλλῷ δὲ διακρίσεις πνευμάτων, ἑτερῷ δὲ γένη γλωσσῶν, ἀλλῷ δὲ ἑρμηνεία γλωσσῶν. Πάντα δὲ ταῦτα ἐνεργεῖ τὸ ἕν καὶ τὸ αὐτὸ Πνεῦμα, διαιροῦν ἴδια ἑκαστῷ καθ᾽ ὡς βούλεται. Καθ᾽ ἀπὲρ γὰρ τὸ σῶμα ἕν ἐστιν καὶ μέλη ἔχει πολλά, πάντα δὲ τὰ μέλη τοῦ σώματος τοῦ ἕνος, πολλά ὄντα ἕν ἐστιν σῶμα, οὕτως καὶ ὁ Χριστός. Καὶ γὰρ ἐν ἕνι Πνεύματι ἡμεῖς πάντες εἰς ἕν σῶμα ἐβαπτισθήμεν, ἦτε Ἰουδαῖοι ἦτε Ἑλλήνες, ἦτε δοῦλοι ἦτε ἐλεύθεροι, καὶ πάντες εἰς ἕν Πνεῦμα ἐπωτισθήμεν. Καὶ γὰρ τὸ σῶμα οὐκ ἔστιν ἓν μέλος, ἀλλ᾽ πολλά. Ἐὰν εἶπε ὁ πῦς ὅτι οὐκ εἰμὶ χείρ, οὐκ εἰμὶ ἐκ τοῦ σώματος, οὐ παρὰ τοῦτο οὐκ ἔστιν ἐκ τοῦ σώματος. Καὶ ἐὰν εἶπε τὸ οὖς, ὅτι οὐκ εἰμὶ ὀφθάλμος, οὐκ εἰμὶ ἐκ τοῦ σώματος, οὐ παρὰ τοῦτο οὐκ ἔστιν ἐκ τοῦ σώματος. Ἐ ὅλον τὸ σῶμα ὀφθαλμός, ποῦ ἡ ἀκόη; Ἐ ὅλον ἀκόη, ποῦ ἡ ὀσφρήσις; Νοῦνι δὲ ὁ Θεὸς ἔθετο τὰ μέλη ἐν ἑκάστον αὐτῶν ἐν τῷ σώματι, καθ᾽ ὡς ἐθέλεσεν. Ἐ δὲ ἦν τὰ πάντα ἓν μέλος, ποῦ τὸ σῶμα; Νοῦν δὲ πολλά μὲν μέλη, ἕν δὲ σῶμα. Οὐ δύναται δὲ ὁ ὀφθαλμὸς εἶπεῖν τῇ χειρὶ· κρίαν σοῦ οὐκ ἔχω, ἢ πάλιν ῇ κεφαλῇ τοῖς πόσιν· κρίαν ὑμῶν οὐκ ἔχω. Ἀλλὰ πολλῷ μᾶλλον τὰ δόκουντα μέλη τοῦ σώματος ἀσθενέστερα ὑπαρχεῖν ἀναγκαία ἐστιν. Καὶ χὰ δόκουμεν ἀτιμότερα ἔναι τοῦ σώματος τουτοῖς τιμὴν περισσότεραν περιτιθέμεν, καὶ τὰ ἀσχήμονα ἡμῶν εὐσχημοσύνην περισσότεραν ἔχει. Τὰ δὲ εὐσχήμονα ἡμῶν οὐ κρίαν ἔχει, ἀλλ᾽ ὁ Θεὸς συνεκεράσιν τὸ σῶμα τῷ ὑστεροῦντι περισσότεραν δοὺς τιμήν, ἵνα μὴ ܗ σχισμάτα ἐν τῷ σώματι, ἀλλὰ τὸ αὐτὸ ὑπεραλλήλων μεριμνῶσιν τὰ μέλη. Καὶ εἴτε πασχεῖ ἓν μέλος, συμπασχεῖ πάντα τὰ μέλη· εἴτε δοξάζεται ἓν μέλος, συγχαιρεῖ πάντα τὰ μέλη. Ὑμεῖς δέ ἐστε σῶμα Χριστοῦ καὶ μέλη ἐκ μέρους. Καὶ οὖς μὲν ἔθετο ὁ Θεὸς ἐν τῇ ἐκκλησίᾳ πρῶτον ἀποστόλους, δευτέρον προφήτας, τρίτον διδασκάλους, ἐπέτα δύναμεις, ἔτα χαρίσματα ἰαμάτων, ἀντιλήψεις, κυβερνήσεις, γένη γλωσσῶν. Μὴ πάντες ἀπόστολοι; Μὴ πάντες προφῆται; Μὴ πάντες διδάσκαλοι; Μὴ πάντες δύναμεις; Μὴ πάντες χαρίσματα ἔχουσιν ἰαμάτων; Μὴ πάντες γλώσσαις λαλοῦσιν; Μὴ πάντες διερμηνεύουσιν; Ζηλοῦτε δὲ τὰ χαρίσματα τὰ κριτῶνα, καὶ ἔτι καθ᾽ ὑπερβολὴν ὅδον ὑμῖν δείκνουμι.